คืนนี้ธิดาลาว หน้าตาจะบ่ลาจะบ่อายคนอื่นแน่นอน ถึงแล้วเวทีใหญ่ของอลังการโชว์ มีมาลัย 7 ล้านกว่ากีบ ในการแสดงคอนเสิร์ตในค่ำคืนนี้ ผู้ใดฝากให้ ผู้ใดซัพพอร์ตคลิปนี้ มีคำตอบแน่นอน ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันตอนเดิกๆ ดื่นๆ กะบ่เดิกๆ ดื่นๆ เนาะ ตอนหัวแลง ท่านผู้ชม ตอนหัวแลง ตอนนี้น้องธิดาลาวก็กำลังกะเกียมแต่งนงแต่งหน้าเปลี่ยนชุดเนาะ จะกะเกียมขึ้นทำการแสดงงานค่ำคืนนี้ของอลังการโชว์ ท่านผู้ชม FC แฟนคลับ คลิปหว่างกี้นี่ก็เห็นคลิปภาพบรรยากาศที่พ่อลูกคู่บุญร่วมกับทีมงานศรีวิไลพากันนั่งรถออกเดินทาง จากที่พักจากบ้านพักมุ่งหน้าไปที่งานกุ้มข้าวใหญ่เนาะ คันภาษาลาวทางฝั่งนี้พวกเฮาก็สิว่ากองข้าวใหญ่เนาะ อยู่ทางภาคใต้ของลาว และก็ทางภาคอีสานเขาก็เอิ้นว่ากุ้มข้าวใหญ่ สาละวัน สะหวันนะเขต จำปาสัก เขาเอิ้นว่ากุ้มข้าวใหญ่ แต่ทางภาคกลางขึ้นไปหาภาคเหนือก็สิว่ากองข้าวใหญ่ ซึ่งเป็นบุญประเพณีทางฝั่งอีสานและทางฝั่งลาวพากันเฮ็ดเป็นประจำทุกปีทุกปีอยู่แล้วล่ะเนาะ แต่ว่าทางฝั่งลาวนี่จะเฮ็ดแตกต่าง จะเฮ็ดเป็นแบบประเพณี ก็คือประเพณีแท้ๆ จะบ่ค่อยมีวงดนตรีมาสร้างหารายดงรายได้ ก็จะมีแต่กลองยาว เปิดเครื่องเสียงน้อยๆ เสียบตะลองต้องแต่งอยู่ตอนกลางเว็นแล้วก็แล้ว ตอนกลางคืนก็มิดเงียบไปแบบนี้นะ ท่านผู้ชม FC แฟนคลับ หลายคนก็คองคอยว่าน้องธิดาลาวนี่บ่ได้เห็นน้องเคลื่อนไหวขึ้นเวทีมานี่ก็เกือบเป็นเดือนละ หลายคนก็ว่า โอ้ มื้อนี้ลูกสาวสิหน้าลาบ่น้อ คนอื่นขึ้นเวทีอาจจะมีมาลงมาลัยห้อยขอกห้อยคออุยุอะยะเต็มซ้ำสุซ้ำซะ แล้วลูกสาวธิดาลาวเฮาเด้สิเป็นแนวใด หลายคนก็คิดแบบนี้ได๋ ธิดาลาวสิบ่หน้าลาบ่ เห็นคนอื่นได้มาลัย ตนเองสิบ่ได้มาลัย แต่ในที่สุด แม่ฮักทางไกล ขี่ม้าขาวบินข้ามทวีปมาเลย ขี่ม้าขาวบินข้ามทวีปมา มันน่าจะเป็นมาลัยงานด่วน พ่อภูศรีวิไลบ่ได้แตกเงินใบน้อยมา เอาแต่แบงค์พัน โอ้โหย มามัดห้อยใส่กันบลองตองแตง อุ้มลุ่มปุ้มเป้า ถามว่าสวยงามบ่ ก็บ่สวยงามแล้ว บ่สวยงาม แต่ว่าสวยงามบ่สวยงามมันก็มีมูลค่าเช่นกัน 10,000 คะแนนเป็นเงินบาท ตกเป็นเงินกีบ 7 ล้านกว่าคะแนน ป๊อดโธ่ 7 ล้านกว่าคะแนน ท่านผู้ชม FC แฟนคลับ นี่ข้อยจะให้พวกเจ้าเบิ่ง นี่นะ อันนี้มาลัยเนาะ มาลัยของน้องธิดาลาวในค่ำคืนนี่แหละ บ่มีความสวยความงามเลย เพราะมันบ่มีเวลาเด้ บ่มีเวลา อันนี้แม่เพิ่นน่าจะฝากมาให้ด่วนเนาะนี่ แม่จอย USA 10,000 คะแนน ป๊า ใบพันบาทเด้อ สินับเบิ่ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 ใบพอดี 10,000 คะแนน ตกเป็นเงินกีบ 7 ล้านกว่าคะแนนเด้อ 7 ล้านกว่าคะแนน ท่านผู้ชมเอ้ยเนาะ โอ้ย บ่ฮู้แนวสิเว้า อยากขอบบุญขอบคุณแม่จอยทาง USA เด้ ปัจจุบันนี่เขาเอิ้นว่าเป็นขุมกำลังหลักให้กับน้องธิดาลาว คันว่าบ่มีแม่จอยประคับประคองเอาไว้นี่ ก็ถามว่ายังมีผู้อื่นบ่ มีผู้อื่นน่ะ มี แต่ว่าแม่จอยนี่เป็นตัวตั้งตัวตีแบบบ่พลาดทุกงาน บ่พลาดทุกการกระทำของน้องธิดาลาวเลย อันน่ะ สำหรับพ่อฮักแม่ฮักท่านอื่นแท้ ดนๆ เขาจึงมาเทื่อนึง ดนๆ เขาจึงมาเทื่อนึง แต่แม่จอยนี่ทุกงานทุกฝีก้าวที่น้องธิดาลาวก้าวย่างก้าวเดิน ท่านผู้ชมเนาะ นี่พ่อภูศรีวิไลก็ถ่ายรูปนี่มาลง แล้วก็พร้อมเขียนแคปชั่นว่า ถึงแล้วอำเภอสำโรง จังหวัดอุบล ขอบคุณมาลัยให้น้องธิดาลาว แม่จอย USA คุณลุง FC สมุทรปราการมากๆ นะครับ โอ้ย ท่านผู้ชม FC แฟนคลับ ก็คือ โอ้ 15,000 ตัวนี้ ตาย 15,000 เจเว้าลาวแล้วบ่เห็นตัว 5,000 ทั้งลุ่ม ตานะ ตาหั่นนะ อยากเอามือเจาะตาตัวเองเด้ 15,000 คะแนน ป๊าโธ่ 15,000 คะแนน เบิ่งแนวนี้มันคือน้อยเด้ เบิ่งแนวนี้คือน้อย ถ้าเป็นเงินกีบเด้อ 10,000 คะแนนนี่สิส่ำกับ คันอยู่ตามธนาคารก็สิถืกอยู่ 6 ล้าน 7 แสนกว่าคะแนนนี่แหละ เออ 6 ล้าน 7 แสนกว่าคะแนน แต่ถ้าอยู่นอกเขาฮอด 7 ล้านคะแนนแล้ว บัดนี้ 5 ล้าน เออ 5,000 คะแนนนี่ก็สิเป็นเงิน ก็สิประมาณ 3 ล้านกว่า ป๊าด ทุกคน เจ็ด แปด เก้า 10 ล้านตัวสนะ ป๊าดโธ่ มาลัย 10 ล้านแตกทุกคน มาลัย 10 ล้านแตก จากสองเอฟซี จากสองแม่ฮัก จากสองพ่อฮัก โอ้ย ท่านผู้ชม เอฟซี แฟนคลับ คุณลุงสมุทรปราการ แล้วก็แม่จ่อย USA ป๊าดโธ่ คนหนึ่ง 10,000 คะแนน คนหนึ่ง 5,000 คะแนน โอ้โห เหลือเชื่อ เหลือเชื่อ ท่านผู้ชมเอ้ย เอ้า ช่วยกันทำมาหากิน แล้วก็ลูกสาวได้แล้วก็ขอให้พ่อผู้ได้นำลูกสาวก็ได้ ขอให้มีอยู่มีกิน ประคับประคองให้มันหลุดพ้นความทุกข์ยากลำบากในช่วงนี้ก็แล้วกัน ท่านผู้ชมเนาะ เดี๋ยวมาอ่านคำคิดคำเห็นเบิ่งดู เอฟซี แฟนคลับคิดจังใด ปังมากว่าซั่น เยี่ยมเลยว่าซั่น ขอบคุณทุกกำลังใจที่มอบให้น้องธิดาลาวว่าซั่น คนนี้บอกว่าเยี่ยมเลย คือบ่ หยังเกาะ คือบ่มีคลิปความเคลื่อนไหวในพื้นที่งานครับ ได้แม่ยกไก่แท้น้องธิดาลาว ยกนิ้วให้เลย เยี่ยมเลยว่าซั่นเด้ คนนี้บอกว่าเอาไปเลยที่หนึ่ง คนนี้บอกว่า I love you ป๊าดโธ่ ไลฟ์สดให้เบิ่งแหน่ว่าซั่น ไลฟ์สดให้เบิ่งแหน่เด้อว่าซั่น ขอบคุณแม่จอย และก็คุณลุงสมุทรปราการ แทนน้องธิดาลาวด้วยนะครับ ว่าซั่นเด้ สุดยอด คือมิดจีหลีเนาะว่าซั่น เอฟซี แฟนคลับก็พากันท้วงกันทัก พ่อผู้สัญญากันแล้วว่าจะมาไลฟ์สดอยู่ทางหน้างาน แต่เนาะ การที่เฮาไปขึ้นกับวงหมอลำใหญ่นี่ บ่แม่นว่าเฮาจะไปไลฟ์สด จะไปถ่ายซีซัวได้ใด เขาจะมีทีมงานถ่ายทำไลฟ์สดของเขาไปเนาะ ถ้าหากตราบใดที่ทีมงานเขาบ่ปล่อยคลิปลง เฮาก็บ่สามารถลงได้ เฮาต้องรักษาน้ำใจ เฮาต้องรักษากฎระเบียบของวงหมอลำเขาเอาไว้ก็แล้วกัน แล้วข้อยเชื่อว่ามันจะมีช่องว่าง คันถ้าพ่อผู้ศรีวิไลเบิ่งมันเหมาะเจาะเวลาแล้ว พ่อผู้ก็คงจะถ่ายทำจะไลฟ์สดให้เบิ่งนั่นล่ะ ท่านผู้ชม เอฟซี แฟนคลับ มา สำหรับคลิปนี้ก็ขอแสดงความยินดีกับน้องธิดาลาวก็แล้วกัน มาลัยในรอบ 1 เดือนแตกเป็น 10 ล้านกว่าคะแนน ท่านผู้ชม เอฟซี แฟนคลับ ฝากฝังคลิปนี้เอาไว้ในอ้อมอกอ้อมใจ เอฟซี แฟนคลับ คิดเห็นแนวใดคอมเมนต์มา ฝากกดไลค์กดแชร์ไปหลายๆ เพื่อสนับสนุนน้องธิดาลาว สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี